นี่คือจิกามาวิธีสายปีใสสำหรับทั้งไงประบายกาดไข่โบจิทั้งไงอุปาสตสัลชนามเชลเตรสะพุทธสะกรายปีป้อนปรามรอยหกสปรามตรึงในทั้งไงจันติดอกไข่มะกราชนามปีป้อนมาภัยปีดำนังได้ปีมหาปิธีบนท่มท่มแต่งบุญประพฤติในขนมวัดตรอบแปลงชูซ้อมวยโดยตามใบสังกัดสำราญกล่าวคันโป้ใส่เจียริเจเทนิปนุ่มปิ๋งทัดเนตามบดน้อยเพลิงตุ่มนุกกอบเสือโดยเมียนประเกินจูเนกามาวิธีค้างกล่าวนี้จับปิดไงพุทธดับปรามกัดปิ้งบรมัยไข่เมียระหดดอกไงสาวใบโรยไข่เมียชนำเชลจริสะพุทธศักราชปีป้อนปรามรอยหกสปรามได้ตรัสถึงไทยที่ดับประมุ่ยที่ดับประปีที่ดับประใบนั่งที่ดับประบุญค่ายกมเพะชนำปีป้อนมาภัยปีขังมุกนิจิหนึ่งเมียนมหาปิธีบนทมถมสำคัญสำคัญจำนวนบุญมุ่ยบนเมียกระโบจีปีบนโซสวัสดิ์กมปีพระไตรปิฎกประจำชนำเลิกที่ประปีใบบนสัตว์ประพุทธรูปหมอผู้หรือหมอขนมได้มีบนน้อยนับประใบใหม่ดังบนตีบุญคือบนดังให้ประตีบอ้อยประตีบตรูประตีบบนได้ประตีบได้จังกรรมดังองคุยสมาธิอบรมจัดในขนมประวิหารนังโปจินิยทานเซ็งเซียดเตียดอาศัยในบ้านตูถวายนังจำเรียบชุนขังเหลือนี้สมมหาพุทธบริษัทชุนรวมเจียดในตูเตียงพระเรียเจียนจักรกัมพูชีเตรียมคลุนโจรวมสวากุมในมหาปิธีบนทมทมแต่งบุญนี้โดยเมียนประเกียนจูนในก้าบริชัยขังเลือกรวยหายเลือกปีนี้แต่กันและกรรมการเรียบจอมมหาปิธีบนสมอมเปียวเหนียวจำพูดสมานในจัดประกอบได้ซอบบรสถอในพุทธบริษัทในกรุบขายกล่องดังเรียกเจเทนีเมตตาช่วยอุปถัมภ์ในจังหันบรรณบาทดังสบองสำราบประเกณฑ์ประสองนงมหาปิธีบนแตงใบยกดังบุญทั้งไงโนเมียนโดยเจียตีมวยสบองสำหรับประเกณฑ์ต่ออังจำพูดประสงค์ได้ดีมุ่นหมกโจรวมโซดสวัสดิ์เชียกุมปีแปรไตรใบดอกปีอังกอใบเอาบุญตักสดนังเพศเจ้าโดยจิตตะกรอยนังเตยเตียนมุ้ยจำโดนเตียนตามลัตเพียบนังสถีทนเทียนระบบพุทธบริษัทตำแหน่งตำแหน่งสะสู้ปรเบียนตามระยะสายตุลสับได้โซนดับปีปรามวยร้อยหกสับหนึ่งปรามร้อยห้าสับหรือโซนดับปรามปรามวยร้อยหกสับหนึ่งปรามร้อยห้าสับมาลองเทียบโซนดับปรามปรามวยร้อยหกสับหนึ่งปรามร้อยห้าสับพยมประกาศนาถมาเพียบริเริ่งรองจำตัวสวากุมมหาพุทธบริษัทกรุ๊ปเปรวิลีส้มอประกุลนังส้มอกุลส้มอนุโมเตียนีมหาปิธีบนแต่งบุญขนมวัดตระแปงชูกสสมวยโดยปรับใบกรุ๊ปกรุ๊ปแปรอังนังกรุ๊ปกรุ๊ปคณีสำเร็จเปรตไตรใบดอกขมายสำเร็จเปรตไตรใบดอกขมายชื่อกลุ่มของสายสำเร็จดีดีดีอังพีสีสเตเรโอเปรตไตรใบดอกขมายวอลตีมูลสำเร็จเปรตไตรใบดอกขมายเปรตไตรใบดอกขมายជាព្រះជាអ្នកត្រោតទៅព្រះប្រតិកាព្រះធម៌និងព្រះវិន័យរបស់ព្រះអរហន្តសម្មាសម្ពុទ្ធបរមគ្រូជាម្ចាស់នៃយើងសំឡេងព្រះ
ះត្រៃបៃតងខ្មែរសំឡេងសំឡេងបៃតងខ្មែររៀបចំចងក្រងតាមនឹងថតកាត់តលើកតលដោយទូព្រះបង្គំខ្ញុំព្រះកណ្ដាលអាស្មារតីព្រះអតតមកិណូវណ្ណីអង្គសិស្សផ្សាយមកសំឡេងព្រះត្រៃបៃតងខ្មែរស្ថិតជាងពុទ្ធសាសនាមកវត្តសសរ108ខណ្ឌខាងឈូសង្កាត់សំរោងតោងខណ្ឌពោធិ៍សែនជ័យរាជវិជ្ជាធានីនំពេញសំឡេងព្រះត្រៃបៃតងខ្មែរសំឡេងព្រះត្រៃបៃតងខ្មែរជានិតិមួយក្នុងបណ្ដានៃទីទាំង8នៃព្រះវិធីផ្សាយសំឡេងព្រះពុទ្ធសាសនាថ្វាយបង្គំចំពោះព្រះមានព្រះភិយអង្គនោះព្រះធម៌និងព្រះអរិយសង្ឃដោយសេចក្តីគោរពកោតក្រែងនិងជ្រះថ្លាទុកស្មើដោយជីវិតសពសពកាសូមក្រាបនមស្ការជារួមចំពោះព្រះសម្មតិសង្ឃនៅទូទាំងសកលលោកទាំងមូលជាទីសក្ការៈនិងជាទីរាប់អានដ៏ខ្ពង់ខ្ពស់សូមចម្រើនពរចំពោះមហាពុទ្ធបរិស័ទខ្មែរខេមរៈជាតិញាតព្រះធរនៅគ្រប់ទាំង25រាជជធានីខេត្តនិងនៅឯនាយសមុទ្រជាទីនឹករលឹកនិងជាទីរាប់អានដ៏ជ្រាលជ្រៅពលលេខ81លេខគៀប122នេះមានសោតមួយទៀតឈ្មោះទុតិយៈតវយៈសោតក្នុងសោតនេះផ្ដើមនៅបាទព្រះគាថាថាអតិតាំងតវយ៉ាងជាអេវមេតាំងតវយ៉ាងធម្មជាតិជាគូគូនោះបានដល់ទាំងពីរនេះដោយប្រការដូច្នេះបត់ថាចលាញ់ជាវៈភាធិញ្ចៈប្រែថាជាវត្ថុញាប់ញ័រផងឈឺចាប់ផងរមែងញាប់ញ័រនឹងឈឺចាប់ជំងឺព្រោះมันប្រព្រឹត្តទៅតាមសភាវៈរបស់ខ្លួនបត់ថាយោបិហេតុហេតុយោបិបច្ចយោប្រែថាទុកជាហេតុណាបច្ច័យណានាំឲ្យកើតវត្ថុនិងអារម្មណ៍ជាហេតុនិងបច្ច័យដល់ចក្ខុវិញ្ញាណបទថាកុតោនិចាងភវិសតិប្រែថាតែនឹងបានទៀងទាត់មកពីណាសេចក្តីថានឹងជារបស់ទៀងព្រោះហេតុអ្វីដូចបទដែលកើតក្នុងផ្ទៃទាសីរបស់បរោះទាសៈក៏คล้ายជាទាសៈម្នាក់ទៅយ៉ាងណាវត្ថុនិងអារម្មណ៍ក៏ជារបស់មិនទៀងដូច្នោះដែរបទថាសង្កតិប្រែថាការជួបជុំបានដល់មកជួបប្រសពចូលបទថាសន្និបាតតោប្រែថាសន្និបាតបានដល់ប្រជុំរួមគ្នាទំព័រលេខ82ក្នុងអត្ថកថាសុតន្តបិដកសរដ្ឋបកាសនីភាគទី35បទថាសមវិយោប្រែថាសមាគមបានដល់មករួបរួមជាយ៉ាងតែមួយបទថាអាយ៉ាងវចតិភិក្ខវេចក្ខុសម្ភាសោប្រែធម្មនាលភិក្ខុទាំងឡាយនេះហៅថាចក្ខុសម្ភោះសេចក្តីថាសេចក្តីជួបប្រសពដោយបច្ច័យនេះគឺឈ្មោះថាជួបប្រសពគ្នាប្រជុំគ្នាមកព្រមគ្នាដោយឈ្មោះថាបច្ច័យនោះឯងព្រោះកើតដោយបច្ច័យពោលគឺសេចក្តីជួបប្រសពសេចក្តីប្រជុំនិងសេចក្តីមកព្រមគ្នានេះហៅថាចក្ខុសម្ភោះលេខគៀប123មានបាទប្រគាថាថាសោបិហេតុប្រែថាហេតុនោះសេចក្តីថាចក្ខុនិងអារម្មណ៍ខណ្ឌ3ដែលជាសហជាតធម៌ជាហេតុនៃភាសាធម៌ដោយពោលមកនេះហៅថាហេតុពាក្យថាភាសាជាបឋមវិភពចុះក្នុងអត្តនៃទុតិយវិភពអធិប្បាយថាវេទនារមែងសោចេតនារមែងគិតសញ្ញារមែងចាំបានដល់ការដល់ដល់កាលអារម្មណ៍ដែលភាសាពលត្រូវហើយបដោះបទថាផុតថោបុគ្គលដែលអារម្មណ៍ពលត្រូវហើយបានដល់បុគ្គលដែលប្រកបដែលព្រមព្រៀងដោយភាសាវេទនាដែលភាសាពលត្រូវហើយរមែងដឹងទូទៅដល់អារម្មណ៍បដោះអធិប្បាយថារមែងគិតក៏មានដូច្នោះក្នុងព្រះសូត្រនេះជាការដែលព្រះមានព្រះភិក្ខត្រាស់ខណ្ឌ30ទំព័រលេខ83សាលាយតនៈវៈសាលាយតនៈសង្ខយុត្តទុតិយបណ្ណាសកៈឆន្ទវៈទី4តើយ៉ាងណាគឺលំដាប់ដំបូងក្នុងចក្ខុទ្វារវត្ថុចក្ខុវត្ថុនិងអារម្មណ៍ចាត់ជារូបខណ្ឌខណ្ឌណាសោយអារម្មណ៍ដែលភាសាពលត្រូវហើយព្រោះហេតុនោះខណ្ឌនោះឈ្មោះថាវេទនាខណ្ឌខណ្ឌណាគិតអារម្មណ៍ដែលភាសាពលត្រូវហើយហេតុនោះខណ្ឌនោះឈ្មោះថាសង្ខារខណ្ឌខណ្ឌណាចាំបាននៅអារម្មណ៍ដែលភាសាពលត្រូវហើយហេតុនោះខណ្ឌនោះឈ្មោះថាសញ្ញាខណ្ឌខណ្ឌណាដឹងច្បាស់នៅអារម្មណ៍ដែលភាសាពលត្រូវហើយ
หายโรคคันโรคชมูท่าบางยี่นักคันโสมใบขนมทวีได้ซอลก็ในได้โดยคณีปัดแม่โสมใบขนมมโนทวีวัดเท่าจักเชี่ยรูปประคันด้อยจำนายแต่บ่อยก้าอารมณ์คือรูปเมียนเนื้อสมใบอารมณ์ก่อจัดเชี่ยรูปประคันโดยชนกเติบบ้านคันพรำขนมทวีประมวยรวมจีคันสามสับกดแต่การปูได้สังขารสหเชี่ยตะท้อแต่งในจัดจีคันบ้วนขนมทวีแต่งประมวยการตราคันปรามโปร่งโดยประใจอ้อยปุษดาท้าเหมือนเตียงจีกาตรงสำได้ประสดในตามอาเชียสไรระบอสัตเนะนึ่งตราดังหนุกไอจอบอัฐกถาตุติยะเตะวิยะโสติดอบจอบชันเดวะติบ้วนสมอนุโมเตนีตุปโวเลยปัสบุญวะติปรามชมุชะละวะเลยเนียบมือร้อยมาเพย์ประมวยเมียนโซดมวยชั่วปะท่อมมาสังแกยหาโซดพระรามลอยเปี้ยบเลยท้าอักแตนตาปลายท้าได้บอกโก้มันตู่เมียนบ้านดอมันตู่เมียนหายบอดท้าอักกดตาปลายท้ามันกรุบกรงมันคมกรงหายบอดท้าอาระไขตามันระสามันระสาหายบอดท้าอักสร้างบุตามันสังรวมมันบัดหายบอดท้าตกข้าที่วีหาหาวแต่ไต่นอมมกเนื้อตกดอกไกลเลยสิกระไรท้าหรือไม่นอมมกเนื้อตกประมาณไกลเลยเซนดอยตกขนมนรุเจียดามบอดท่าสกฆาที่เบียหาหาวแต่ปลายท่าเนื้อไต่นอมมกเนื้อสกดอกไกลเลยสิกระไรท้าหรือไม่นอมมกเนื้อสกเมียนประมาณไกลเลยเซนดอยเชียนหนึ่งเมียพอบลายท่าอัติเบียหาปลายท่าโดยใช้ก็เมียนสิกระไรก็ด้วยขณีเลยขณีบมือด้วยมาให้ปรำใบครองตุ่มปัวไปสับปรำบอดท่าฉาเล่เวะใจสถิตเจชะเอ็นังเอเวะปลายปลายท่าเตียงปรำมวยหน้าบอดท่าอาสร้างบุตรตาตยัดท่าตกข้างนิกแก่ฉะเตะปลายท่ามันสังรวมรวมไม่ดอเนื้อสิกไรตกสิกไรท่าบกโก้ได้เวียชะกาสังรวมขนมอายะตะนะปุนารวมไม่ดอตกบอดท่าเตะสังชะเยสังวระนังสร้างเวรนังอาเวติสงปลายธาบกโกปุนาบ้านสังรวมในแพศายตนะแจงประมวยนุหายสิกได้ธาปุจุนนาประสอบคือบ้านสิกได้สังรวมอายตนะแจงดูบอธาวิหารันตาเนวัสโสตาปลายธาเมียนเจ็ดเหมือนบ้านตุตึกดอยเรียกแกจีเนียดได้เรียกแกเหมือนโจกเหมือนสามบอธารูปานิปลายจีดาบ้านด้อยเหมือนช่างนึ่งช่างบอธาแพศัตแวะยังโสขะตกข้างอุปไคอุปไคแพศะจังปีคือสกนังตกบานดอแพศะขนองอุปไคเหมือนปีคือสกขะสัมแพศะตุปวะเลยไปสับประมวยสรัฐปกาเสนยอัฐกถาสตอนอใบดอกสังยตนิกายหรือตุขะสัมแพศะอธิบายท้ากับใบอ้อยอุปไคการล้างขนองแพศะปีแต่ไม่ยางไม่ยางเทียบบาลีท่าแพศัตแวะยังสุขะตกข้างอุปไคาปลายท่าแพศะปีสกตกอุปไคาอธิบายท่าสกตกอุปไคาเมียนแพศะขี่หายบุกโกลเหมือนยังสิกได้ใจอ้อไอ้การล้างขนมสกเหมือนยังสิกได้ประตูสลายไอ้การล้างขนมตกก็กอบใบเจเนอเอาไปค้าประเงยบอดท่าอาณาโนรถตู้อวิรถแทเกนไอเจปลายท่าទាំងមន្ត្រូវស្រឡាញ់មន្ត្រូវស្អប់ភាសាណាមួយឡើយសេចក្តីថាមិនក៏បីត្រេកអមិនក៏បីប្រទូសរាយនឹងអារម្មណ៍ណាណាបើថាបបញ្ចសញ្ញាប្រែថាតែមានសេចក្តីសង្កល់ក្នុងធម៌ដ៏យឺតយូរឈ្មោះថាជាអ្នកមានសញ្ញាយឺតយូរព្រោះកិលេសសញ្ញាបើថាអិតរិតរាអ្នករាប្រែថាពួកសត្វថោកទាបបានដល់សាធនៈក្រោមបើថាបបញ្ចយន្តាឧបយន្តេប្រែថាត្រេកអរនឹងធរយឺតយូររមែងងាកទៅរកវត្តដាក់សេចក្តីថាត្រេកអរធរជាគ្រឿងយឺតយូររមែងចូលដល់វត្តដាក់តំពល់លេខ87បទថាសញ្ញិណោប្រែថាពួកសត្វមានសញ្ញាបានដល់សត្វអ្នកមានសញ្ញាបទថាមនុស្សម្យ៉ាងគេហសិតាពីសាពាំងប្រែថាបុគ្គលបានបន្ទោបងចិត្តទាំងអស់ដែលអាស្រ័យនៅផ្ទះគឺបបញ្ចកាមគុណដែលសម្រេចអំពីចិត្តសម្រេចដោយចិត្តដែលអាស្រ័យផ្ទះគឺកាមគុណ5នោះឯងបទថាបនុជ្ជបន្ទោបងគឺនាំចេញបទថាទេខមៈសិតាំងអិរិយតេរំតែងប្រព្រឹត្តនៅចិត្តដែលអាស្រ័យនឹងទេខមៈសិក្ដីថាភិក្ខុជាតេ
จีจีดบันดึกรวมไปดำเนินเจ็ดอาศัยในขมิ้นบัตทาชาโซยะเทียสุเพียวิตาปลายท่าอารัมเตียงประมุ้ยดอยปริศกฤษท่าเกรียนาเจ็ดอบรมดอยหล่อขนมอารัมประมุ้ยบัตทาพุทธสะจะตั้งเนี่ยวิกรรมปฏิวิกรรมปฏิก็ว่าเจตัวใบสกสมพอกปอดไรจัดก็เหมือนรนทดกาครองกาหมาลองลายสิกได้ท้ากาบกโกตัวสกหาสมพอกปะปอดหายจัดรวมไม่เหมือนตัวพวกเลยไปสับประบายย่อรนทดเหมือนย่อครองอารมณ์เอาไว้ไว้บัดท่าพระเวททะเจียเตมรณะสะปารกาปลายท้ายโจลตัวดอลโจลตื้ออ่อยดอลตรายในจิตนึงมรณะคือเปลี่ยนเปลี่ยนโจสิกได้ท้าโจจิตเนี่ยดอตรายในจิตนึงเจริญจอบอัฏฐกถาปฐมสังเกยหะโสติมุ้ยสมอนุโมตินีเลยเนียบมรอยมาเพยประบุญตุติยะสังเกยหะโสติโสติปีปราบดอยบาลัยท้าเมียลุกยะปตตาปลายถาประเมียลุกยะบดเมียนอายุบานดอบทระบบเนียงเมียลุกยะเปรียบมาในบทาเอทะปลายท้าขนมดูบ้านดอขนมกาส้มเอาวาดนุมุ่นตรงแต่เดียวคละตรงล่วงล่มคละในประเทระดอยหายในตาอย่างนั้นคือบ้านหรือท่าประเทระนุขนมเวรีเชี่ยกล่อมล่อสระวังขนมรูปปาร้อมเจี๊ยดาบขางกร้อยขนมเวรีจ้าประทานในเปรย์เติบส้มกรรมฐานหลุมดับนุประเมียนประเพียกาตระดอยประทานโดยชนะท่าเยื่อหนึ่งปูหนึ่งปีเขากล่อมล่อกล่อมล่อขนมตีนี่ตัวบัวเล็กแปดสับประบุญปุโรประมาทขนมเวลีย์ก้าเกยกล่อมขนมเวลีย์แจกับใบโจ้ปริทเวสมณะท้อโดยประเมียนลูกยาบทชมุทธาตรงแต่เดียประเทระกับรู้ให้ได้ประเทระประธานหนึ่งโจ้ปริทเวสมณะท้อสมใบขนมเวลีย์เด็กล้วนแจโดยชนะประเมียนประเพียกาตระดอยประธานาดอยเปรียประธานาโดยชนะท้าตถาคตนงปูดอยปิเคาะกำลอกกำลอกครองตีนี่อย่างน่ะมีลูกยะมดระบบตถาคตนี้สมัยครองเวรีแจกอประธานาหนึ่งโจเปรย์ทเวสัมมณทอเติบสมกรรมท่านธรรมดาท่าปุโลกสมัยครองเวรีเจกกำลอกนั่งมันทเวสิกได้เพียยิ้มหรือโดยชนะชมุทาตรงล่วงล้มประเทระบอดทายัตระให้เหนียมเมะบ้านดอโยเหนียมเมะเลยเนียบมรอยสามซับบอดทากังจาไปหังปลายถักย่อมประอองก็มันเปิดบ้านดอประเทระกาหนังกร้อมเกลียสิกได้เจียมนุษย์จะนังสดสาเอาวาดดอยเมียนประธานท้าตรงดังท่าเยิ้งเจียมนุษย์จะก่อเปิดบ้าเยิ้งเจียมนุษย์จะนังอายทเวอร์นังไอ้ในทเวสัมณะถอบานบอปัดประอังด้อจำรานโสมประเมียนประเพียเบตาตรงสำแดงถอตัวพ่อเลยใกล้สับกดด้อขยมประอังจอกเติบบานปูอย่างนู่บอทาอัตตาอัตตาปปีปลายทับบกโก้ได้เหมือนเคยมันทรอบเคยสิกได้ท้ามันเคยขนมอัตเพียบในสมใบขนมอัตเพียบได้เจียอัตเตตะก็มันทรอบเคยบอทาเนจะปัสสตะปลายท่าเนก็มันบาดเคยสิกได้ท้าสมใบขนมกาไอเหลือดีเนก็มันเคยด้อยบอทาเนจะเตหอนเตปัสใส่ยังปลายท่าเตียงมันได้เมียนกุมนัทธาธรรมาอังเตยแต่เคยโดยชนะเลยสิกได้ธาตรงสู้ธาส้มใบการวบรวมเจ็ดอย่างนี้เหมือนเมียนดอโลกขนมตีนะชันแตะเจด้ามกับใบกาดอโลกขนมตีนกคลาดรือเลยเรียบมือโดยสามสมุยพรามโดยบาทประเกียธาธาตเทตตธรรมตั้งตรัมไตเคยจมปัวรูปได้เคยหายสิกได้ท้ารูปปายตนะได้จะเข้าไปเยียนเคยหายก่อนหนังตรัมไตถาเคยปัจจุบันจะเข้าไปเยียนหรือไม่เคยตรัมไตถารูปขนมรูปปนนอหรือไม่มันเคยสืบเพียวแวะถาเตียงเจียดามอธิบายท้ารูปปายตนะนี่นั่งตรัมไตถาเยื่อได้เยื่อเคยหายสมไปดาวิบยินได้สอลปนโนนี้มวยเตียดในเวลานี้คือมองบุ้นหนึ่งดับในตีละเงียดม้าหนึ่งขนมบรรทุกไซสำเร็จประพุทธศาสนาไซเจงปีวัดตระเพียงชุกซ้อมโดยประมาณใบสังกัดสมรองกล่าวคันโป้ไซเจย์เรียกเจติดีขนมพุทธศาสนาบรรดล
วัดสอสอบมวยโดยตามไปกรอบแหลมชูสังกัดสำรองกรอบคันโป้ใส่เจี๋ยเรียกเจี๋ยเทนีลงปิงสมจูนกรรมวิธีสำหรับไงอุปองสัพพะสารสมอาราธนาเยี่ยงดีบุญนั่งอัญเชิญพุทธบริษัทต่างหลายมาตามด้านเด็กกรรมวิธีสายสำหรับไงสารเนี่ยไงนี่ได้เมียนเชื่อบรรทบบรรทบดูต่อตื่นสถานที่วิทยุกัลยาณมิตรจิตท่องมสมบัติระบบมหาพุทธบริษัทค่ายมระจิตยึดประท้อเนื้อตีกรองบัดดับบองขนมขณะในส้มอาราธนาเยี่ยงนิมนต์นั่งอัญเชิญมหาพุทธบริษัทโจรวมทั่วบัดดับบังสกาประเทศรัตนไตรจีมวยหนึ่งยืนขยมโดยต่อตื่นบทนมัสการพระรัตนตรัยนั่งสมาธิสลดบ้านดึกดอนสวัสดิ์ชีได้ประสงค์หนึ่งพุทธบริษัทนึกนงวัดตรแปงชุกสอสองมวยโดยทำใบสังกัดสำรองกล่าวคันโป้แสนจีฤทธิ์เจธินีพนมเป็นอิเมหิติปะทุปันติสังกาเรให้ผลทำมังทางอภิโปชะยะมิมีตาไปตาตีนังตานังจะไม่หันจะตีแทรันตังอันทายะให้ตายะสุขายะยมเปรียกกรณาสมโบชีจำปัวนางเจ้าคนพระทอพระซองเจียมจางตอยเครื่องสักการะแตงลายเมียนเตียนนังทูกเจียตามนี้ตามไปใส่กระไดจำรานตามไปเจียประยอยตามไปใส่กระไดสมตอแนะตอมเมียนกุลแตงลายเมียนเมียนตาใบตาเจียตามพองตอขยมพระกาโรนาพองกาเจียองไว้ตึงเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมสัพพะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะริเกเรยานเนมาสกาทวายบังคุมในขยมกะโรนาโจรเมียนดาวประดองเมียนประเพียองนูประองเจียประอรหันตอประสาตรงตราตังในยิยยะทอคุณตายประไปจอมปัวประองอัดเมียนตรูอาจารนาปรดาพระอังลายยุสันนิเสนาเวรโพธิมูลเลังสะเสนังมหาตังวิจัยยุสันโพธิเมียกายเทอนันตัญญานาโลกนนะมาตังปะเนมามิพุทธังพระสัมมาสัมพุทธองค์ไอนาตรงคงจำรานในพระอานาปานสติกรรมฐานเลิบนาปาลังกล่าวลมโพธิปรังตอบประสาบานใจในเมียเรียทิเรียพร้อมแดงตรงตราดังในสัมมาสัมโพธิญาณเมียนปราชญาโรคตีบำพอดเวียนพระองค์ประสาเจียงนางพระโลกขยมประกาศลงมาสมกราบถวายบังคมในพระสัมมาสัมโพธิองค์นูตาอิกุรุย
เยจะปุถีอัตติตาจังเยจะปุถีอนาคตาจงปานนาจะเยปุถีอหังวันเตียมิสัมปะทีพระสัมมาสัมพุทธทั้งหลายองค์อนาตัยอันตราจีงพระปุณณเปียนกันลองเตหายกระไดพระสัมมาสัมปุณทั้งหลายองค์ไอนาตัยดังปานตราจีพระปุณณครองกาลนามมกไดพระสัมมาสัมปุณทั้งหลายองค์ไอนาตัยปานตราจีพระปุณณครองพระตรกาลนี้กระไดขยมพระกรุณาทรงกราบถวายบังคมนึกพระสัมมาสัมปุณทั้งหลายนูกรมกาลทั้งปวงอิติปิสัพเพกะวีอรหังพระดอมีนพระเพียองค์นูทรงพระนามว่าอรหังปรัวพระองค์ชายจาสังสัตรุปูคือกิเลสพร้อมทั้งเวียสนาคือกายปโยคนั้นใจปโยคสัมมาสัมปุณโฑตรงพระนามทาสัมมาสัมปุณโฑปรัวพระองค์ตรัสดังในญาญาทรดายจะไปจำปัวพระองค์อัตเมียนครูอาจารย์นาปรดาพระองค์ลายไว้เจียจารณะสัมปันเอาตรงพระนามทาเจียจารณะสัมปันเอาปรัวพระองค์บริโภคดายไว้เจียไปนั่งไว้เจียพระไปนั่งจารณะตอบพรามสกตเอาตรงพระนามทาเอาปรัวพระองค์เมียนดำนาลอยียงตื่นการสนตรฐานคืออมตะมหานเปียนโลกวิตูตรงพระนามทาโลกวิตูปรัวพระองค์เตรียมฉบับในไตรโลกอนันตราวตรงพระนามทาอนันตราวปรัวพระองค์ประสาทดอยศิลาติกุลโลกกุลนาม่วยสมาลเพียงโพระสัตติอัมสารเทตรงพระนามทาโพระสัตติอัมสารเทปรัวพระองค์เจียนตุเมียนบุรณะเมียนอุปนิสัยกูนังตุเมียนบานสันทาเทวะมณุสานังตรงพระนามทาสันทาเทวะมณุสานังปรัวพระองค์เจียศาสดาจารย์ในเทวตานังมณุทั้งหลายปุณโฑพระนามทาปุณโฑปรัวพระองค์ตรัสดังในจักรวาลยสัยหายยังและดตีเอาตรัสดังพองพระเกวีตรงพระนามทาพระเกวีปรัวพระองค์เมียนดำเนาตื่นการไตรภูมิจะเจ้าคือท้าพระองค์มันตรลองกาเทียดเลยนัดให้เมสารนังอัญญังวันทศเตยเจียตีปังตีรุลึกในยมพระกรุณามันเมียนลายปุณโฑเมสารนังวรังเมียนตายพระพุทธเจียมจาเจียตีปังตีรุลึกต่อประสาทยมพระกรุณาเอเตนะสายจะวายเจนะหาวตุเมจะยะเมียงกะแลงสมเสรีสุสรีเจยมังกุลโจมีนขอยมพระกรุณาดอยกิริยาปูนุเปียสายจันนีอัตตมังกินนวันเตหังปาเตปังสงวรสมังขอยมพระกรุณาสมถวายบังคมนุลองธุลีพระบาทในพระสัมมาสัมปุณดอประสาบัวดอยคือตบงปนเทโยคะลิตาโตสาวโตไอนาได้พยม
พระกรุณาធ្វើឲ្យផ្លាំងផ្លាត់ហើយក្នុងព្រះពុទ្ធជាម្ចាស់ពុទ្ធោខមតោតាំងមមាំងសូមព្រះពុទ្ធជាម្ចាស់អត់នៅដល់ខ្ញុំព្រះករុណាអត្ថង្គិការីយាបតោជានិញ្ញាមោខំបវេសាយៈអុជោចមៈគោមោអាយ៉ាងសន្តិការោបណៃតោនៃយាឫកោតាំងបណិមាមិខមនិងព្រះសត្ថមឯណាជាធម៌ប្រកបដោយអង្គ8ប្រការជាកណ្ដងដំណើរនៃព្រះអរិយបុគ្គលជាម្ចាស់ជាផ្លូវដ៏ត្រង់ក្នុងអរិយញ្ញាណជន់តែប្រាថ្នានៅព្រះណព្វានឲ្យចូលទៅកាន់ព្រះណព្វានបានព្រះធនលីជាធម៌ធ្វើឲ្យត្រជាក់រងាប់បងនៅដើមសំរើកិលេសជាធម៌ដ៏អត់ដំជាគុណញ្ញាណសັດឲ្យចេញចាកសង្សារទុក្ខខ្ញុំព្រះករុណាត្រាស់ថ្លែងបង្គំនៅព្រះសន្តធម្មនោះដោយគោរពយេចក្ខម្មាអតីតាចង្យេចក្ខម្មាអនាគតាចោតានាចយេកម្មមាអហង្វានទាមិសាមព្រះទាព្រះធរទាំងឡាយឯណាដែលជាធររបស់ព្រះសម្មាសម្ពុទ្ធដែលនិព្វានកន្លងព្រះធរទាំងឡាយឯណាដែលជាធររបស់ព្រះសម្មាសម្ពុទ្ធដែលនិព្វានកន្លងទៅហើយក្តីព្រះធរទាំងឡាយជាធម៌របស់ព្រះសម្មាសម្ពុទ្ធនឹងមានមកក្នុងកាលខាងមុខក្តីព្រះធម៌ទាំងឡាយឯណាដែលជាធម៌ព្រះសម្មាសម្ពុទ្ធទ្រង់ប្រតិស្ថានទុកក្នុងកាលសពថ្ងៃនេះក្តីខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំនៅព្រះធម៌ទាំងឡាយនៅក្រុងកាលទាំងពួងសវៈហាតោភគ្គវៈតាធម្មោព្រះបរិយន្តិធម៌គឺព្រះត្រៃបិដកជាធម៌ព្រះធម្មាព្រះភិយទ្រង់ត្រាសំដែងហើយដោយល្អធម្មោព្រះណព្រះលោកតរធម៌មាន9ប្រការគឺមគ្គ4ផល4មាន1សន្តិភិកោជាធម៌គឺព្រះអរិយបុគ្គគួរគួរដឹងពិតឃើញពិតតាមកាយយវេខណៈញាណគឺថានឹងបានដឹងដោយស្ដាប់ដោយជឿបុគ្គលដតីនោះនោះក៏ទេគឺឃើញច្បាស់ដោយខ្លួនឯងអាការដោយជាធម៌ហើយនៅផលមិនរងចាំកាលគឺថាកាលបើព្រះអរិយមគ្គកើតឡើងហើយព្រះអរិយផលក៏កើតក្នុងលំដាប់គ្នាមិនបានយូរឡើយអេហិបាសេកោជាធរគួរដល់អេហិបាសវិធីគឺថាព្រះអរិយបុគ្គលដែលបានសម្រេចមគ្គផលហើយក៏គួរនឹងហៅបុគ្គលដតីឲ្យចូលមកមើលបានអោបណយិកោជាធរគឺព្រះអរិយបុគ្គលគួរបីបងអោនចូលមកទុកក្នុងខ្លួនដោយអំណាចនៃភិវនីបច្ច័ន្តាំងវេតិតំពូលញោហេជាធម៌គឺអ្នកប្រាជ្ញទាំងឡាយមានអុខដេតាញ់យោបុគ្គលជាតាមគបបីដឹងគបបីក្នុងចិត្តនៃខ្លួនណដ្ឋិមេសរណាំងអញ្ញាំងវត្តដតីជាទីពឹងទីនៃខ្ញុំ
มพระกรุณามันเมียนลายแถมโมเมสารนางวรังเมียนตายประทอเจียมจาเจียตีปังตีเราลังต้องประสาทรบอกยมพระกรุณาเอเตนะสายจะวัยเจนนะฮอนตุเมเจยมแมงกะแรงสมเสรีวัดในเจยมแมงกัวโจรเมียนดาวยมพระกรุณาดอยกิริยาปูเนเปียสายจันีอัตตมังเกณฑ์นาแวงเตหังธรรมมังจตุวิทังวรังยมพระกรุณาสมทวายบังคมเนพระทอดอกระสาเมียนปีประกาคือพระปริยัติทอนึ่งพระนับโลกกตตรทอดอยยมพระอัตตมคือตบงธรรมเมโยคะลิตาตุสาวตุไอนาตาខ្ញុំព្រះករុណាធ្វើឲ្យព្រោះហើយក្នុងព្រះធម៌ជាម្ចាស់ធម៌ធម្មតោតាំងមមាំងសូមព្រះធម៌ជាម្ចាស់អត់នៅទូដល់ខ្ញុំព្រះករុណាสังโฆวิสุทธังวิรัตติอังคณายยาวสันตังตริโยสัมปะมูลังปะหายนาวให้สมาธิปาตาวอนาสวาวตังปะเนมามีสังเทงព្រះអរិយសង្ឃឯណាដ៏បរិសុទ្ធវិសេសជាតេខេណៃយបងអាសរពនលោកមានអន្ត្រីរងងាប់ហើយមានមន្ទិលគឺរាគាតិកិលេសចំពោះបន្សាក់បងហើយជាបងហើយនៅកិរិយាសម្រាយដោយគុណទាំងឡាយដ៏ច្រើនជាព្រះសង្ឃមានអាសវៈធម៌មិនមានគឺថាជាព្រះខៃណាស្រងខ្ញុំព្រះករុណាខ្វាយខ្វាយបងគុំនៅព្រះអរិយសង្ឃនោះដោយគោរពយេចៈសង្ឃាអតីតាចៈយេចៈសង្ឃាអនាគតាចុះបណ្ណាចៈយេសង្ឃាអហង្វានទាមិសាពះទាព្រះសង្ឃទាំងឡាយឯណាដែលជាព្រះសង្ឃបានសម្រេចមគ្គនិងផលកន្លងទៅហើយក្តីព្រះសង្ឃទាំងឡាយឯណាដែលជាព្រះសង្ឃនឹងបានសម្រេចមគ្គនិងផលក្នុងកាលខាងមុខក្តីព្រះសង្ឃទាំងឡាយឯណាដែលជាព្រះសង្ឃបានសម្រេចមគ្គនិងផលក្នុងកាលជាបច្ចុប្បន្ននេះក្តីខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំនៅព្រះសង្ឃទាំងឡាយនោះគ្រប់កាលទាំងពួងសុបដិបណ្ណោភគ្គវតោសាវកសង្ឃោព្រះសង្ឃជាសាវកនៃព្រះធម្មមានព្រះពាក្យលោកប្រណិប័តហើយដោយប្រប្រីគឺប្រណិប័តតាមកន្លងព្រះណព្រះលោកកន្តរធរអជុបដិបណ្ណោព្រះតោសាវកសង្ឃោព្រះសង្ឃជាសាវកនៃព្រះធម្មមានព្រះពាក្យលោកប្រណិប័តដោយត្រង់គឺព្រះនិព្វានជាមាយធិបបដិបត្តិញាយបដិបណ្ណោព្រះតោសាវកសង្ឃោព្រះសង្ឃជាសាវកនៃព្រះធម្មមានព្រះភិយលោកព្រះនិព្វានដើម្បីត្រាស់ដឹងនៅព្រះនិព្វានជាឋានសែនផុតចាកទុំទាំងពួងសាមីជាបដិបណ្ណោព្រះកិវេតោសាវកសង្ឃោព្រះសង្ឃជាសាវកនៃព្រះធម្មមានព្រះភិយលោកប្រណិប័តដ៏សមគួរសាមីជាកម្មគឺប្រណិប័តគួរដល់សិលសមាធិបញ្ញាយតិទាំងចត្តាររិពរិសយុគានិព្រះសង្ឃឯណាបើរាប់ជាគូនៃបុរសទាំងឡាយមាន4គូគឺព្រះសង្ឃបានសម្រេចនៅសោតា
ปฏิเมหนังสาวตาปฏิภาลเจียกูมวยสักเตียเตียมิเมหนังสักเตียเตียมิภาลมวยอนาเกียมิเมหนังอนาเกียมิภาลเจียกูมวยอรหัตตะเมหนังอรหัตตะภาลเจียกูมวยอันทปุริสปุกกะเลียอรวาเปลี่ยนเจียโบราบุคคลเมียนประใบคือประสองตายบานสำไรในสาวตาปฏิเมียมวยสาวตาปฏิพอลมวยสักเกียเกียมิเมียมวยสักเกียเกียมิพอลมวยอนาเกียมิเมียมวยอนาเกียมิพอลมวยอรหัตตะเมียมวยอรหัตตะพอลมวยเอสัพเพเวตาสาวกสังโฆสังเตียงโนเจียสังสาวะในพระดำเมียนพระเพียอาหุไนยาวโลกกัวตัวตัวในเจตปายใจได้บกัวอดตือจำปัวเมียนสังหายน้อมบอกกันปีจำงานบังเอาโจมอกโบเจียปาหุไนยาวโลกกัวตัวตัวในอาควันตกเตียนคือเตียนได้บกัวตะไตงามไปเยียนดังบัดได้มอกกันปีตืบเซ็งเซ็งหายบังเอาโจมอกโบเจียเตะเทนายยาวโลกกัวตัวตัวในเตียนได้บกัวเชื่อทำดังควาในกรรมหายโบเจียอันเจริกาณายยาวโลกกัวตอลอันเจริกรรมได้สันตวโลกกัวไปเวออนุตตรังปอยะเนตังโลกกาสะโลกเจียปอยะไทยคือเจียตีโตลังในปูคือบนในสันตวโลกโรคไทยตอตีแหลงเจียงขมิ้นนัตถิเมสารนังอัญญังวัดทศเตยเจียตีปังตีในขยมประกาศนามันเมียนลายสังโฆเมสารนังวรังเมียนตายประสองเจียมจ่าเจียตีปังตีระลึกทศประสาขยมประกาศนามเตนะสายเจวัยเจนะหาวตุเมเจยมังกะเลงสมเสรีสัวใสเจยมังกุลโจเมียนขอยอมประกาศนาดอยกิริยาโพนเปียสายจันติอัตตะมังเกณวันเตหังสังขังจตุวิโทตะมังขอมประกาศนาสมถวายบังคมในประสงค์ลบประสาเมียนปีประกาศคือสามเมตสองนังอริยสองดอยอวัยวะตออัตตมคือตบองสังเทโยสาวโตสาวโตอันนาตาขยมประกาศนาสมหายเบียงกลอดหายนองประสองเจียมจ่าสังโฆขมตุตังแม่มังสมประสองเจียมจ่าขอบนังโตโนตอลขยมประกาศนาโยกัปปะกาวได้ให้ไปอัมปะไมยังกาลังการาวตออัตติตงการาจังกะตาโลกะเฮตายะเนียทาวนะโมมหาการณิกาสัตตาสามพระพุทธเจติปึงเจปุพนึงสัตตาพระองค์กะปรารถนาเวกสังอกาอยู่รอบดอยกกัมปาจังกะเนียหกเป็นกูบานตราเจียสามประโยชน์จะมาเจียครูเลพรมทางเวอร์กรรมจึงกองรอสันนิกรตราปมบานตอกยาลมบาปรางครบระยาวต่อสามสังยมสมเอาเซเรซาจะปรารถนาคงทางเปล่าปุณกรณาสัตว์นุจิตีปังสามกาลอาสามปุณทางปุณทันิเซวิตังยังพระเวียพระแวงกายชักในจีเวล
กาอาวัยเจียติกะลาสเกียลังวัดทางไซนาวพรมมะวราสัตตาสัสัตตัยกัดลับบองปรุจำนองกังเชียโกลอ้อยเวลวลอันตุลโดยกังพองทองหายแต่มันตันพอเจียมจะรอสัตสอกคมแปรปนแต่งสายสองจักเทียมโสมเนกมาสการเดิร์ทอประไปเปิดนูอายนาการบองเนื้ออาวิเชียคือบันดาลกิเลสหายกุเนให้โยใสและสมาธิปัญญาวิบัติตะเนียนนามปะโพตัยยอดตาวแพงตันจะเนียนนางกสลาไทยการนางตักนารยะสองแข็งใสไรสารเนียเบียมีแรงสององสาวังเบียสองรังสัทเทียตรงกอบตายกุนเซลตรองคือสมาธิปัญญาอันดังวิมตัญญาณกิเลสเมียนของอาตมาปัญญาเกตาจนตรกาจิโกสอลขยมสมอันเสริสัยตอบพระไรยะบงกุลจีบุญพระตัวสกุลจีแมงกุลตอบสัพสันไอเจวมัยจันตะนมาสนายังนมาสมานาวระตนาตยังยังปัญญาพิสันตังวิปุแรงอาลาทางตาสานุเพียนหาตันตาอารายาวยมสมเนมาสกาเลือกหาทาอันใสไรใสบังกลมยังไปพุละลอมไรโลกาสมบนกองโกศลอัยบันดอลยึกยมนาเป็นโปสมาธิเรียโดยจุลสาทมตูเลียสมอ้อยบังนักแมงกุเตียงลายอ้อยเจียเจงจาชงายกระไดอันตรายกมไปเมียนดอยกอมลังอานุเพียปัญญาเลียជាប្រធានបុញ្ញសីមានសង្ឃាសានកុំមានមួដោយគុណនមាសកាត្រៃរតនាប្រសើរគួសូមអាងសង្ឃោបាក់ដល់ឋានលុបៀនណងក្នុងថ្ងៃឧបោសថសិលដ៏មង្គលនេះសូមអញ្ជើញធម្មមិត្តនៃវិទ្យុកល្យាណមិត្តក្រុងបាត់ដំបងក៏ដូចជាពុទ្ធបរិស័ទនៅទូទាំងព្រះរាជាណាចក្រកម្ពុជាជាពិសេសឧបាសកនិងឧបាសិកាចូលមកសង្រួមកាយវាចាដើម្បីសមាធិនៅឧបោសថសិលជាមួយនឹងយើងខ្ញុំដូចតទៅឧកាសៈមេញ្ញំមន្តេវិសំវិសំរះកណ្ណតយៈទេសរណេនសហអត្តង្គសម្បត្តនាកតង ឧបោសថង យាចាមិ ឧទេយំ បេមេញ្ញំមន្តេវិសំវិសំរះកណ្ណតយៈเอกสารเนนะสหัตถังกะสัมมนากะตังอุปาสกังยะจามะตะเตยัมเปมะยังภันเตวิสงวิสงระตังนทายะเอกสารเนนะสหัตถังกะสัมมนากะตังอุปาสกังยะจาអនុកាងកតាសីលង្កេតានុបន្តេនមោតសៈភគវៈតោអរហតោសម្មាសម្ពុទ្ធាសៈនមោតសៈភគវៈតោអរហតោសម្មាសម្ពុទ្ធាសៈនមោតសៈភគវៈតោអរហតោសម្មាสัมปุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมปุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมปุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมปุทธัสสะពុទ្ធិហង្សរណង្គិច្ឆាមិពុទ្ធិហង្សរណង្គិច្ឆាមិ
ธรรมังสารนังเกจามิธรรมังสารนังเกจามิสังฆังสารนังเกจามิสังฆังสารนังเกจามิตุติยัมปิพุทธังสารนังเกจามิตุติยัมปิพุทธังสารนังเกจามิตุติยัมปิธรรมังสารนังเกจามิตุติยัมปิธัมมังสารนังเกจามิตุติยัมปิสังฆังสารนังเกจามิตุติยัมปิสังฆังสารนังเกจามิตติยัมปิพุทธังสารนังเกจามิตติยัมปิพุทธังสารนังเกจามิตติยัมปิธัมมังสารนังเกจามิตติยัมปิธัมมังสารนังเกจามิตติยัมปิสังฆังสารนังเกจามิตติยัมปิสังฆังสารนังเกจามิเตสารณะเกหานังปริปุณังอามิหันเตปานาติปาตาเวระเมณีสิกขาปะเตงสมาติยามิปานาติปาตาเวระเมณีสิกขาปะเตงสมาติยามิตินีตินีเวระเมณีสิกขาปะเตงสมาติยามิตินีตินีเวระเมณีสิกขาปะเตงสมาติยามิอะพรหมจริยาเวระเมณีสิกขาปะเตงสมาติยามิอะพรหมจริยาเวระเมณีสิกขาปะเตงสมาติยามิมุสาวาทเวระเมณีสิกขาปะเตงสมาติยามิมุสาวาทเวระเมณีสิกขาปะเตงสมาติยามิสุราเมรยะเมจะปะมาเตตหานาเวระเมณีสิกขาปะเตงสมาติยามิสุราเมรยะเมจะปะมาเตตหานาเวระเมณีสิกขาปะเตงสมาติยามิวิกาลโภชเนียเวระเมณีสิกขาปะเตงสมาติยามิวิกาลโภชเนียเวระเมณีสิกขาปะเตงสมาติยามินัจจกิตะวีติตะวิโสกะเตสนะเมลีกันทะวิเลปนะเทรณะเมนเดเนวิภูสนัตถานาเวระเมณีสิกขาปะเตงสมาติยามินัจจกิตะวีติตะวิโสกะเทศนาเมียเลียกันทวิเลปนัทียรนัมันดัญวิโคสนัตถานาเวระเมณีสิกขาปัจจังสมาธิยามิอุจาสัยเนมหาสัยนาเวระเมณีสิกขาปัจจังสมาธิยามิอุจาสัยเนมหาสัยนาเวระเมณีสิกขาปัจจังสมาธิยามิ
มังอัตถังแกสัมยานังกตังปนทะปัญญาตังหุปาสตังอิมังจรตังอิมังจติวสังสัมยาเตวะอภิระภิตังสัมมาทิยามิขยมประกาศนาสมสัมมาเตียนะหุปาสตัสสะตประกอบพร้อมตายอังทำไปได้พระสัมมาสัมปนเจียมจานตรงตราสัญญาณตรงหายดีทำไปนั่งรักษาหายบ่ริบบ่ประไปโอกาสกำหนดทนายนี้นำยมเนสงกุศลโจเจียอุปนิสัยเถื่อไอ้ปางนำประดับเปลี่ยนไอ้ต่ออนาคตตั้งแต่มองนู้นอิมานิอัตถะสิกขาปะเตียนิอุปาสัทธะสิละเวสเนอิมังจะระแตงอิมังจะติวสังสาธุกังกัตวาอัปปมาเตเนสัมมาระเขตัปปังยะขันเตสิเลเนสุเกตังยันเตสัตยังลายบานตุกันทานสัวกบรูสัลสิเลเนโพกสัมปะเตียสัตจังลายบานบริบูรณ์ดอยโพเกะกบรูสัลไซเลนะนิปุตังยันเตสัตจังลายบานตะกันตีรมลดตกโปคือเปรียนเปลี่ยนกบรูสัลตาสมาไซแลงวิสาวทะเยព្រោះហេតុនោះឧបាសកនិងឧបាសិកាទាំងឡាយក៏បីជម្រះនៅសិលរបស់ខ្លួនឲ្យបានបរិសុទ្ធប្រពៃគឺថាកំបីសៅមកឡើយโอ้แอนาแต่ขยมประกาศรณาเฟื่อออยเปลี่ยงกว่าไทยขนองประปุ่นเจียมจาปุ่นโตคำประตูตามแบบนางทรงประปุ่นเจียมจาอัดนาวตรงนู้ดอกขยมประกาศรณาโตแอนาแต่ขยมประกาศรณาเฟื่อออยเปลี่ยงกว่าไทยขนองประทอเจียมจาสมองคำประตูตามแบบนางสมพระทวายเจ้าไม่จางอาบนาตุนุดาบยงประกาศนาตุนันนาไนยงประกาศนาเพื่อไอเปลี่ยนปลอดไอขนมประสังเจ้าไม่จางสังโคขันนาตุตังแม่นางสมประสังเจ้าไม่จางอาบนาตุนุดาบยงศาสนาสัจโลกกาสวดหิบเวตุสัพเตียศาสนามไปจโลกกันจเตเวียระหันตุสัพเตียส้มออยสกไรจำรานการเมียนดอกแต่พุทธศาสนาพองดอกสัตวโลกพองออยบานสอบสอบกาวเตยส้มเตวดาจังลายอภิบาลระสานเนยประพุทธศาสนาพองเนยสัตวโลกพองออยบานสอบสอบกาเรียงเตอสัตเฮงฮาวโตสกไฮสัพเวปริวาเรให้อัตนาอันดีเทียสกมเนียฮาวโตสหสัพเวให้เนียติพิสอบสัตแตงอพร้อมแตงบริวาจังลายดอกบอกคลวนส้มอ่อยเมียนสิกไรสกสรัวส้มอ่อยจินเนียอัดเมียนสิกไรตกไฮเจียนเมียนจัดละอพร้อมแตงจนจินเนียสันตานแตงออกเนียព្រះពុទ្ធសាសនារុងរឿងចម្រើនសូមឲ្យព្រះពុទ្ធសាសនាផ្សាយទៅពេញសកលលោកសូមឲ្យលោកទាំងមូលបានប្រកបដោយសន្តិភាពព្រះសក្យមុនីសម្ពុទ្ធទ្រង់ត្រាស់ថានាថេសន្តិបរង្គសុខំពុំមានសេចក្តីស្លាប់នៅតែស្នាអំពីសេចក្តីស្លាប់ឡើយសូមអនុមោទនាថ្ងៃឧបោសថសិលសាធុអនុមោទនាសាធុអនុមោទនាសាធុបាទ
นมัสการพระรัตนตรัยนั่งสมาธิสลีบ้านดึกนอนสวัสดิ์ชีได้ประสงค์นั่งพุทธบริษัทนึกนงวัดตระแปงชุกสอสองมวยโดยทำไว้สังกัดสำรองกล่าวขันโป้สายจีฤทธิ์เจ้าเทนีพนมเป็งก็น่าสาธุสาธุโยมยึดซอกบุรอกดอกใสเติบแต่บานประสนับดอกสนับจึงมุ่ยดังกรรมวิธีสายสำเร็จพระพุทธศาสนาในที่ศึกษาในพระคัมภีร์พระไตรปิฎกขมายตามฉบับเดิมโดยโยมจะตามไปเวลีระบายืงบานเชียนหมดดอกที่บรรจบภายนุกกรรมวิธีสายระบายืงสมลมอ่อนกายกราบนมัสการถวายบังคมเรียนดังจำร่างโปรเลียเคลียร์จะพิสาวตันตรียารอมในพุทธบริษัทตรัมปนัสสันจบมุ่ยดังบรรจบนี้กรรมวิธียืงสมถวายประเกณฑ์หนึ่งจูนนึกสัพสาธุกาโปรจีจะเรียกเมืองกลวิวลสกรุปรกาคืออายุวันละสุขะหนึ่งเปล่าโจกาเบียนล้อมมหาพุทธบริษัทกรุบกรุบเปล่าอ๋องหนึ่งกรุบตั้งติเวียรีตรัยกมัยเคลียงเคลียดลายสำหรับเปลี่ยนตู้เปลี่ยนบังกลุ่มขยมเปลี่ยนการนาธรรมเพียบเปลี่ยนอัตมาเกย์โนวันนี้วิจักไซสำเร็จพระไตรปิฎกขมายเจ้าอธิการวัดตระแปงชูส้มลมอ่อนกายกราบถวายบังคมเลียนึ่งส้มจำร้านโปเลียจูบพระจิตใหม่เนื้อไงสายตามเปรบเลียนึ่งเมาดอดได้ส้มอ่อประกุลนึ่งส้มอ่อกุล